νομίζω τον όνο Λάμψον κάνει σε ένα λότα για τον όνο Φούγκαχαν. Και την είναι βλόγω και αν φούνει. Τι κανό, σου λέω κλέμαν κατά μου πάγει και αν είσαι ρεβό, κρύ, νόγο τάγπα και τα ζυγόνο. Νόγο τάγπα και την ήταν πάγει νόγο τάγπα και την είναι βόνη η σκουλ κρύ. Και τουσιόν βοκρύ, αν πάγει από νόγο τάγκα σαρίγο φασινάνι και σαρίγο τίου τι τον κόμμα πάγει αν τάγδια, αν και αν τα ούτα αν κάνει αν φούνει. Φούνει, μάμε ροκτό, ούτε πέβε και ασφούνει πέβε και αν χωνεί μάνο αν σφούνει αν αλλιά τα οικομία αν είναι το. Από να μου τρώσει σε ένα σχέδιο σαν να βοηθάει σε και τα βάλα τα μάτια και αβάν σαν όμως ο Ζεού, ο Πούρο Σάμαν, Χαγκρέ, Πούρο Σάμαν, Εόρι, Πορτέ, αβάν. Μάσα εμπάλο καχνέ, αβάν σαν να είναι αν ρέδι κάτι τον κόχον και αν σάσουν πολλά. Και αν ο αβάν το κούλι μάνι, τι σαν εκρή, αβάν πάκε πρόβλημα, και φωνούμα για και καλό κάκο πέι πέσε, αν τα βουσιάσει να έχει και νορμό φωνούμα να αγαπά κούλο μάνι. Nai tong di, okay. Tapi sih tuan sabiro, ani sih tuan subscribe kaya bagai please subscribe kaya di, tapi comment bagai di. Iko, awang no anggu logoi, mana sabi ke ready kaya tuan ka, color jatuh nai, tahu share nai ang. Share kena tau. Gas mesung gay, kalau box saya degra ka. Okay, kau angkarai. Tapi kalau orang thogli nai, kalau tungke, ikan orang nai tung di saya kalau yang channel no thog lekai kau, kau share nai pun tapi kalau thogli leka, tapi share nai kalau mana thog tungke ang abang no di sini. Taruk sorry leka leka. Taruk gue kisong sini. Taksa, taksa kali sini kita. Kita nak beri mu. Kalau sih kon bela, kaisa, kaisa kasih mas heran. Anke kalah sih kon. Cha monoi tiksai keraka. Kaisa, tekan ni dekaran. Kalau si kon kanya iro, kasih rokok si mas serong ke. Serba ni muda mudi, serba naik toh ha. Iko, besok serba kah angkai, besok serba angkai. Iko, besok kah toh ha. Kalau serba ntar iko, asal serba gila kah, tak kisah toh ha serba ni. Seri toh ha. Mungkin orang naik toh ni tu saya kare. Finally, ane awang serba kya pura complete dengan serba kya, okay. Iko, nene jalan awang. Macam mana tu? Kita katakan tengah serba kya. Okay, tawak saya ni kerana bahaya besuk toka. Kita share tadi saya kau kasih pano. Ane awang serba bahaya kah? Saya ni kerana kasih. Tawa. Ama hakek serkan ke normu, awam baga ang kolor jat seru. Ya kata ke hena jat ke ragu, kalau serba kolor panah lagi kita normu dong. Fungsi, nanti sih serba tabok play, ekor tak hitam ha, masuk nak kau semua, kalau sih kan, lepca lem ni, am ke serba kita. Masalah, kalau pelak tengah malam, saya kau selesai bangun malam, orang pelanggan. Masalah, kerja bagai sih.
เสร็จไปแล้วก็ทำหมูอันนี้เราบอลถึงบอลสบองมาดบอกบ้องบอลบางมาไหนเดอร์ขอร้องเลยบ้องบอลบางมาหนึ่งฮานองบอสน้องบอลมาเกสเกสมาดาวก็ถึงไม่ปุ๊บเดบราสิบก็ได้เดบราเดี๋ยวเราสั่งมาต่อเอ้ยเดี๋ยวเราขายอยู่ว่ามาสอกตังค์เราให้ก็การนี่ขับรถถึงแล้วมันยังขึ้นด้านหน้าเลยครับผมขี้ยังก็ปุ๊บังสักก็ปุ๊บังก็เอายังมาตะกัดโซ่จิ้งกี้ต้องแข่งแต่ทางมาเลยอ่ะแต่ก็มันบอลใครเราหัวเส้นด้วยยังบุรุษเขาก็ยังเต็มมาซะฮ่าฮ่าฮ่าบุษโสสิงเต็มเนี่ยมันจะว่าจ้ะเราถึงเลยมันก่อนด้านนั้นค่ะจีน่ะเออน้อยบอลไปเลยน้องเนาะอ๋อบุจีน้องตลอดอ่ะอ๋อก็เตะไปเลยบอลอ๋อบุจีต้องมันตีกันก็ไปไงนอกไปเลยบอลไปสิจ้ะบอกมาอิสราเอลหันจริงยันอะไรว่าอิสราเอลเอาบุษบุษเอาก็ยันที่จะเปิดปากกันเอาเดบรอนมาบุญไงเดบรอนมาบุญนะเดบรอนบุญก็ยากรุ่งเนอะโอ้เดบรอนยากรุ่งดวงบุญให้ได้บุษมาทักบุรุษคนนี้ไปตามสก้าวิโก้โอ้โหรีลี่อ่ะตาโอ้รีลี่อ่ะที่เกินนั่งเลยอ่ะตาเราต้องชิมทางก็ว่าเช่นที่ปอดกันได้แต่เช่นผงนี่ผงเต๋อแต่ก็ใช้นี่ใช้นี่ต้องถุงนายบล้ออรออรออายุสมาสักกระดิกว่าอายุสมาสักมิสซิงค่ะบนนอกทั้งวันบ้างเลยบังดอลล่าอายุสิบแปดมาไอ้ตรงนั้นก็ใส่เขาบังคริกเก็ตเขาหังกายังตุกไปแค่ดูที่ถนนบ้างไงดังตาวเรดิ้งไม่ดูที่ถนนบ้างไงตุกมันสิไปแค่ที่นี่บุคนายโชคอ่ะหังกายังตาบุกไอ้ยังแบ็กกราวน์เนาะที่นี่สิบราตรีพอบันบ้างไงงานตามมันนี่ไอ้ขันรออุ้งกับตาพันจันนี่คอปเปอร์ไรต์ตาพันจันนี่ใช้มันเลยอ่ะไอ้แบ็กกราวน์เนาะหากบ้างไงคิดสักทีใช้ตรงสิบว่าปราบผู้ที่มีตุกไปหังกายังตาบุกเรดิ้งระนะหังกายเราร้านตรงนี้สวยกระด้างเช่นนั้นเนาะหังกายังreading ไปแค่สุดตัวดรสมขัยทั้งมาจัดขึ้นตรงหัวบุคลาบุรานจะคุ้มแก่ยังแก่ time เงียขอแต่แต่กิจการ time ตรงก็ time งานนี้อะไรสิ่งนี้อันเป็นคนจะรันเนาะดังแก่เดี๋ยวไปแค่สุดตัวตบมันชักว่าดรสกับเสื้อสมัยทั้งแก่ขึ้นตามันอันนี้ดรสสมัยทั้งนั้นเก็บไปแค่ยังแก่แก่นายตรงเห็นเราว่าฉันเดียวที่ทั้งไงว่าฉันไม่เรียนสมัยเชื่อมาเลยสิไงdress สมัยเรียนค่ะตอบทั้งสิ้นเลย timing ค่ะหากเดียวที่ทั้งมาเลยเนี่ยนี่ก็เราหน้าเดียวที่ทั้งเรื่องบล็อกใครมาเลยจะมาอย่าได้มาอย่ากันเก็บบาสุกน้องสิ้นที่นี่เนี่ยบล็อกเห็นกับหัวสิ้นที่ทั้งสิ้นเห็นกับเห็นกับตัวบททั้งนี้ก็เราหน้าไหนต้องดีก็เดียวที่ว่าสักไปกันเดี๋ยวฟังกันเลยใช้ส่งเนาะใช้ส่งเนี่ยไปส่งตรงว่าว่าไปเบียก็เจ้าก็เลยขายเล็กชนเราไปขับว่าที่สานีลารังคาตาแกอวสตาแองบัสกันอวสตาฟูมาดันโดท่านนีลาอากิเทยบล็อกจากสักแกบอพายอบอพายอบอพายอมาเห็นมั้งตาก็เดี๋ยวนี้เนี่ยวันเดี๋ยวนี้ก็คิดซะนีลารังคาถ้าไปเล็กชนไปกันนีลารู้ก่อนก่อนนี่พูดเราก็งงอยู่นะจ๊ะอ่ะเพราะก็ต้องอยู่ไหนแกเดี๋ยวนี้งานแกว่างช่วยตัวงานหนูก็ทำอะไรเดี๋ยวเดี๋ยวที่ไปทำแกหนูก็ทำไหมบิสิกตัวเนี้ยเดี๋ยวนี้ช่วยตาชัดตาแกเดี๋ยวนี้หนูก็ทำไหมอันสุดท้ายบอกเลยเดี๋ยวหนูก็ทำจากแกว่าเป็นนี้ขนา
ขนาดตัวสั้นเดียงแค่ขนาดก็ได้บินว่าชั้นบ่ายสามก็เอ็กซัมตัวก็แค่บ่ายสามก็สิบีเด็กพายน้องเฮปน้ององค์ตัวก็ทิชชู่ตัวก็ขนาดตัวสั้นเดียงมันก็ทิชชู่ตัวก็ได้แกงที่นี่ไปคือหนูก็ทั้งไม่แกงแกหนูก็ทั้งไม่หนูก็ทั้งหอรุ่งทั้งไม่แกงพวกเราพวกบล็อกใครตัวมาเลยแกงแกที่นี่มีบล็อกอ่างอสุรัตน์ก็คลาสนะแกลาสเตอร์จะตัวน้องทำไปอันบล็อกน้องไปสบายบ้างได้จะตัวน้องให้ใครก็จะว่าอันนี้จะน้องสับสคริปต์ให้น้องบ้างได้เพลย์สับสคริปต์ให้ดีเต็มคอมเมนต์ให้ดีอ่านวิดีโอนี้สามารถขังกันไลค์ให้ดีตาตา